কয়টার দিকে আইয়া উবাইছইন? ভাই, আমি 3টার দিকে আইয়া উবাত। না, 3টার দিকে তো গ্যাস তো বন্ধ আছে তখন। বন্ধ থাকলে আমরা সিরিয়াল ধরা, লাইন ধরা লাগে ভাই, কথা বুঝলেন? গ্যাসের লাগি আইজ বাক্কা কদিন ধরে খুব কষ্ট করা আমরা। কয়দিন ধরি এই সমস্যাটা? এই সমস্যাটা প্রায় আইজ এক সপ্তাহ ধরে। এক সপ্তাহ ধরি। জি। এবার বিভিন্ন পাম্পও মামলা দিলাইছে, এবার পাম্প বন্ধ থাকায় আরো সমস্যা। রাজনগর মামলা দিলাইছে, মাতার এখন পাম্পও বন্ধ, আমরা গিয়া আইছি, অনেক গ্যাস পাইছি না। পাম্প বন্ধ। তো ভাই, বর্তমানে এই অবস্থা চলে আর কি, খুব কষ্ট করে মানুষ গ্যাসের লাগি। গাড়ি ভাড়া দিতা পারবায়নি আজকে? গাড়ি ভাড়া কইতে দিমু আর, গ্যাসই তো ভরতে পারো না ভাই। গাড়ি ভাড়া দিব কই থেকে? আচ্ছা। আমরা তো গ্যাসই ভরতে পারো না, এখন কুনু কিছু কওয়ার আছে নি? কওয়ার আছে কিতা, আমরা সরকারের দ্বারা করাম যে এটা অতি তাড়াতাড়ি এটা ইয়ে করতো, সমাধান করতো, যাতে আমরা ড্রাইভার অকল সব দেওয়া না। গাড়ি চালাও কুনানো? গাড়ি চালাই তো মৌলভীবাজার জেলার ভিতরে। না, না, কোন স্ট্যান্ডো? বাস স্ট্যান্ডে। টমটম নি? জি অয়। তো 5 টেকা টিপ দেও বেশিরভাগ। 5 টেকা টিপ দে, আমরা তো 10 টেকা কইলে কিতা কয়? 10 টেকা কইলে তো আমরা মারবো। মারতো চায়। জি অয়। আপনারা হুনছইন যে এই যে তারার যে দুর্ভোগ, যে কষ্টটা, এটার কিছু অংশ আমার এই পেজো তুলিয়া ধরলাম। এখনো দেখইন অনেক লম্বা লাইন আছে। একটা তনে আর একটা ফিলিং স্টেশনো লাইন আছে। আমি সেই পুরা লাইনর শেষ মাথা পর্যন্ত দেখাই আপনারার কাছ তনে বিদায় নিমু। আসলে আমরা আসলে অনেক জিনিস চউখে দেখিও দেখি না, যে এরার ব্যাপারে। এবং আমি অনুরোধ করমু যে বিশেষ করিয়া এই লাইভর মাধ্যমে যারা সিএনজির মালিক আছইন, যদি আপনার অবস্থাটা একটু বালা থাকে, তা অইলে ড্রাইভার অকলর গেছ থাকি ভাড়াটা নিতে অইলে আপনারা আজকে একটু কম নিবা। যয়দিন ধরি এই সমস্যাটা আছে, আপনারা ড্রাইভার অকলর গেছ থাকি ভাড়াটা কম নিবা। আর আমরা যারার আল্লায় মোটামুটি তৌফিক দিছে, আমরা সিএনজিত বা টমটমো যদি উঠি, চেষ্টা করমু তারারে ন্যায্য যে ভাড়াটা আছে, তারা সারাটা দিন যায়গি, 3 ঘন্টা, 4 ঘন্টা সময় যায়গি তারার এই গ্যাস লাইনো গ্যাস লইতে লইতে, এই গ্যাস লইতে লইতে 3 ঘন্টা যায়গি, 2 ঘন্টা যায়গি। তারারে আমরা চেষ্টা করমু অন্তত পক্ষে 2 টেকা, 4 টেকা, 5 টেকা, 10 টেকা, 20 টেকা ভাড়া বেশি দেওয়ার। আর মালিকও যারা আছইন, আপনারা চেষ্টা করবা 50 টেকা, 100 টেকা, 200 টেকা ভাড়া কম নিতা। লাইনো আইছি প্রায় 8টার সময় আইছি। 8টার সময়। তে আপনার তো লাইন যাইতে যাইতে রাইত 2টা বাজবো না? 2টা বাজবো, আরো বেশি বাজবো। 7টা, সকাল 7টা। সকাল 7টা বাজতে পারে, বুঝছেন নি? আচ্ছা, কাইল কোন সময় আইছলা লাইনো? গতকালকে আমি আইছি না, পরশু দিন আইছিলাম 1টার সময়, বাদর দিন গেছি 9টার সময় রাইত। 1টার সময় আইয়া রাইত সকাল 9টায়? সকাল 9টায় গেছি। হ্যাঁ? অর্থাৎ 8 ঘন্টা লাগছে। 8 ঘন্টা। 4 ঘন্টা, 5 ঘন্টা, 6 ঘন্টা, 8 ঘন্টা পর্যন্ত যদি তারার অনো লাগি যায়, তে তারা রুজি করবা কিতা? আর মালিকরে দিবা কিতা? নিজর বউ বাইচ্চার লাগি লইয়া যাইবা কিতা? আপনারা সকাল 7টায়, 5 ঘন্টা লাগছে। একবারে শেষ গাড়ি। আর আমার এই যে লাইভর পরিশেষে আমি কইরাম যে এই মুহূর্তে আমি 12 নং গিয়াসনগর ইউনিয়নর 7 নাম্বার ওয়ার্ডর, হ্যাঁ? 7 নাম্বার ওয়ার্ডর শেষ প্রান্ত এবং মোস্তফাপুর ইউনিয়নর 6 নম্বর ওয়ার্ডর শেষ প্রান্ত তনে আমি দেখাইবার চেষ্টা কররাম। আমি শুধু কথাটা এটাই কইরাম যে আজকের এই যে ড্রাইভার অকলর যারার কষ্ট অর, তারার কষ্টগুলা তুলিয়া ধরার চেষ্টা কররাম। এই যে ড্রাইভার অকলর মধ্যে যে যারা দীর্ঘ 5 ঘন্টা, 6 ঘন্টা গ্যাস লইতে সময় যায়গি,